안녕하세요 여러분, 나람쥐예요. 오늘은 라이트닝 DB-30 도브테일 핫슈 마운트 미니 보레드를 소개시켜 드릴게요. 미니 보레드는 크기가 작아 휴대가 간편하고 튼튼하고 매우 가벼워요. 수평계가 있어서 수평 맞추기도 아주 좋아요. 도브테일 퀵슈 플레이트는 분리형이어서 필요에 따라 탈부착이 가능해요. 하단에 있는 핫슈도 탈부착이 가능하답니다. 또한 부시 어댑터가 있어서 4분의 1인치 또는 8분의 3인치인 장비에 결합이 가능해요. 그럼 바로 삼각대에 결합해 볼게요. 자, 이제 스마트폰 거치대를 활용해서 스마트폰까지 장착해 보도록 할게요. 보레드를 이용하여 손쉽게 각도 조절도 할 수 있어요. 그럼 이제 카메라도 장착해 보도록 할게요. 보레드에서 도브테일 퀵슈 플레이트를 분리한 후 삼각대에 장착해 줍니다. 그 다음 카메라를 장착해 줍니다. 핫슈 결합부를 이용하여 마이크나 조명 등 다양한 장비 장착이 가능하답니다. 오늘 영상도 시청해주셔서 감사드리고요. 저희는 다음 영상에서 만나요. 안녕!